숲속 1시간이 면역력을 높입니다. 걷기 좋은 계절, 그런데 어디서 걷느냐가 건강을 좌우합니다. 일본 연구에 따르면 숲속에서 1시간 걷기만 해도 면역세포 활성도가 도심 일만보보다 50% 높아진다고 합니다. 그 이유가 무엇인지 빠르게 알아보도록 할게요. 숲속 공기에는 피톤치드가 가득해 스트레스 호르몬, 코르티솔을 단 20분 만에 15%나 낮춰준다고 합니다. 바람, 새소리, 나무향은 신경계를 진정시키고 심박수를 안정시켜 심리적 피로를 빠르게 회복시킵니다. 숲속 흙길을 천천히 1시간 걷는 것이 면역력과 혈압 조절에 훨씬 효과적입니다. 특히 아침 8시에서 10시, 이 시간대의 숲길은 산소와 음이온이 풍부해 복식호흡 효과를 극대화합니다. 천천히 걷다 잠시 멈춰보세요. 단풍 밟는 소리, 새소리, 바람소리, 그 순간 스트레스 수치가 눈에 띄게 내려갑니다. 오늘 하루 20분만 숲으로 가보세요. 구독과 좋아요로 건강하세요.